అందరికీ నమస్కారం. గుంటూరు జిల్లా మిద్దె తోటల యూట్యూబ్ ఛానల్ మీ అందరికీ స్వాగతం. ఈ రోజున మనం మన సభ్యుల యొక్క తోటలు, మిద్దె తోటలు, పెరటి తోటలు వీడియో చేసి యూట్యూబ్ ఛానల్లో అప్లోడ్ చేసే పద్ధతిలో భాగంగా మన గుంటూరు జిల్లా మిద్దె తోటల అడ్మిన్ మరియు గుంటూరు జిల్లా మిద్దె తోటల పెంపకందారుల సంక్షేమ సంఘం యొక్క వైస్ ప్రెసిడెంట్ గారు అయినటువంటి వాసిరెడ్డి ఉదయ్ శంకర్ గారి ఇంటికి వచ్చాము. ఈ రోజున వారి మిద్దె తోట, పెరటి తోటని మనం వీడియో చేయబోతున్నాం. రండి. లోపల కాకుండా రోడ్డు మీద కూడా చాలా పచ్చదనంగా, అంటే ఈ రోడ్లో కూడా ఎక్కడా కూడా ఇలాగ లేదు. సో రోడ్డును కూడా అందంగా సుందరీకరించారు వీరు. ఈ మొక్కలు ఏంటనేది చూద్దాం. యాక్చువల్గా ఇది ఏంటంటే మేము వార్సు ఇచ్చే లోపలికి వెళ్ళి కట్టాల్సి వచ్చింది. సో ఇదంతా కూడా మన స్థలం దాని లెవెల్కే వచ్చింది. అందుకని ఏంటంటే మనం అక్కడ అది వేస్ట్ చేయటం ఏంటంటే అది అట్లా వదిలేసి ఇది కాకుండా దాన్ని ఇట్లా పెట్టాము. ఇందులో ఇది క్రోటన్ అనమాట. యాక్చువల్గా ఇక్కడ పెట్టిన చెట్లన్నీ కూడా మాకు ఇక్కడ ఆవులు ఎక్కువ తిరుగుతుంటాయి. సో అవి ముట్టుకోకుండా ఇక్కడ అయ్యేందంటే మొదట్లో పెట్టాము, పెడితే మొత్తం తినిపారేసి చేప మన అది పెరిగేటప్పటికి మళ్ళీ తినేస్తున్నాయి. అందుకని అవి తినకుండా ఉండే చెట్లు మాత్రం ఇక్కడ పెట్టాము. అవి కూడా మన ఫ్లవరింగ్ వచ్చి కాస్త అందంగా ఉండేటట్టుగా. మనకి అది క్రోటన్ ఇది ముళ్ళ టైపుది అనమాట. అది ముట్టు పైగా కుక్కలు కూడా వస్తున్నాయి అని ఈ కుక్కలు కూడా వచ్చి లోపల వచ్చి కూర్చుంటున్నాయి. అప్పటికి దానికి మెష్ పెట్టాం. కాకపోతే ఇది ఈ బ్రిటిల్నెస్ దీనివల్ల కాస్త ఇదైంది. అదే అయిపోతాడు. ఇది 7-8 నెలలు ఉంది సార్. ఇది కాకుండా ఇప్పుడు మనం పైన పెట్టిన మెష్ ఈసారి మారుద్దాం అనుకుంటున్నాం. అదైతే ఇబ్బంది ఉండదు. 7 నెలలకి ఎలా అయిపోయింది? బ్రిటిల్ అయిపోయిందా? బ్రిటిల్ అయిపోయింది. ఎందుకంటే ఎండకి ఇది కదా మన సమ్మర్ ఇదంతా కూడా ఉండబట్టి బ్రిటిల్ అయిపోయింది. మనం ఏంటంటే ఆ పైన పెట్టింది అయితే ఇంకా బ్యూటిఫుల్గా ఉంటుంది. అదేంటంటే ఐరన్ మెష్కి ప్లాస్టిక్ వైర్ దొరికాడు. మీరు పైకి వెళ్ళినప్పుడు అది వల్ల దీంట్లో ఇదంతా బెట్ట తామర. ఇదో దీని బోర్డర్గా ఇది తీసుకొచ్చాం. ఇది తీసుకొస్తే ఇది ఇట్లా స్ప్రెడ్ చేస్తుంది. అది బాగుంది. ఇది అంతా చూసారుగా, కలర్ అది కూడా బ్యూటిఫుల్గా ఉంటుంది. అది మొత్తం బార్డర్గా అది లోపల నుంచి పెడితే లోపల నుంచి తనుకో బయటకు వస్తుంది. ఇదో ఈ కాస్మోస్ కాదు, ఇది కాశీరామ్. ఇది చాలా బ్యూటిఫుల్గా ఉంటుంది. అసలు మాకు ముందు ఏంటంటే అక్కడ లోపల గాళ్ళకి కరెక్ట్గా అట్లా ఎక్కించాం అనమాట. అదే ఫోటో ఉంది. అసలు అంత బ్యూటిఫుల్గా ఉంటుంది. కాకపోతే ఏంటంటే
మనం దీన్ని కంట్రోల్ చేయకపోతే స్ప్రెడ్ అయిపోతుంది మొత్తం. ఇవన్నీ ఇది పెన్సిల్ క్యాక్టస్. పెన్సిల్ క్యాక్టస్. పెన్సిల్ క్యాక్టస్ ఇది కూడా ఊరికే ఇది బాగా రెండో కూడా మనం ఇది ఎన్నాళ్ళైందని పెట్టి ఇది అంతా 1 year క్రితం. అది మన ఏముంది ఇది ఇట్లా తీసుకెళ్ళి ఒక కొమ్మ తీసుకెళ్ళి పెడితే మొత్తం వచ్చేస్తూ ఉంటాడు కంప్లీట్. ముళ్ళ కంప కూడా పెట్టేశారండి. కుక్కలు వచ్చి లోపల వచ్చి కుక్కలు పండుకొని ఇదంతా పాడు చేస్తున్నాయి అనమాట. అందుకని ముళ్ళు అంటే రేపు ఆ మెష్ తీసి దాకా టెంపరీగా అది ఇచ్చేసాం. ఫ్లవరింగ్ టెంపుల్ టెంపుల్ ఫ్లవర్స్ అనేది దేవగన్నేరా దేవగన్నేరా దేవగన్నేరు. ఇది దేవగన్నేరు. ఇది దేవగన్నేరు. ఇది అవును ఇది టెంపుల్ ఫ్లవర్ అంటారు దాన్ని. ఇది గోవర్ధన్ చెట్టు అండి. గోవర్ధన్ కూడా ఫ్లవర్స్ మంచి స్మెల్ వస్తుంది. మంచి స్మెల్ వస్తుంది. వైట్ ఫ్లవర్స్ వస్తాయి. అవును అది అయిపోయిన తర్వాత అది చాలా కలర్ మారిపోతుంది. అవును ఫస్ట్ వైట్ వస్తుంది. చాలా బాగుంది. మంచి స్మెల్ వస్తుంది. చాలా వస్తుంది. ఇది చంద్రకాంత. అది చంద్రకాంత ఇదే కలర్. ఏమో కొన్ని కెనడియన్స్ అని. తర్వాత ఇదో క్రాటన్. ఇది కూడా బాగా తీగ బాగా అనుకుంటుందండి. దీన్ని ఇట్లా అల్లిచ్చాం అంతకుముందు. ఓకే మళ్ళీ అంతా తీసేద్దాం ఎందుకంటే మళ్ళీ ఫ్రెష్గా వస్తుందని. ఇది సమ్మర్కి వచ్చేటప్పటికి మంచి ఎల్లో ఫ్లవర్స్ వస్తాయి. చాలా బ్యూటిఫుల్గా ఉంటుంది. అది ఆల్మండ్ కాదు కదా. ఆల్మండ్ కాదు. ఆల్మండ్ అది నాకంటే పేరు ఐడియా అదే తీగది ఇది. తీగ ఆల్మండేనా? ఆల్మండ్. అది బాగా మనకి ప్లాంట్ కూడా ఉంది ఆ టైపు చిన్న మొక్కగా. ఇదేమో తీగ. ఈ కోరుకుని రాకుండా ఇది పెట్టాము. ఇందులో ఇది సపోర్ట్ కావటం కోసం ఈ కుండీలు పెట్టాము. కుండీలకు మళ్ళీ వేస్ట్ చేయకుండాని ఈ డీ నుంచి పెట్టాము అన్నమాట. ఇది కూడా బాగా ఫ్లవరింగ్ వచ్చింది. ముందు రెడ్ కలర్ అది. ఇది ఇది మన కాశ్మీర్ యాపిల్ బేర్. ఇది యాపిల్ బేర్. కాశ్మీర్ యాపిల్ బేర్ అని. ఈ కాయలు కూడా చూడండి మంచి టేస్ట్. ఇది కూడా బాగా కాసినాయి. విపరీతం కాసినాయి. ఇది అన్నీ ఇదేంటి మట్టి తొట్టి కట్టించారు దీనికోసం. ఒక తొట్టి కట్టించారు. ఎందుకంటే ఇది పెద్ద ఒక బిల్డింగ్ లాగా కట్టారండి. పెద్ద పెద్ద తొట్టి కట్టారు. ఇప్పుడు ఇందులో స్ప్రింక్లర్స్ పెట్టాం అన్నమాట. ఎందుకంటే పెద్ద ఇప్పుడు దీని వేరు వ్యవస్థ పక్కలకి స్ప్రెడ్ అవుతుంది. దానిమ్మ జామ మామిడి ఒకటి ఇదైపోయింది కొద్దిగా మొన్న. ఇది లేకపోతే ఇదేమో బేరు. బేరు 3 చెట్లే ఉన్నాయి. 2 ఇది ఇంకో ఆగిపోయింది. అది దానిమ్మ కూడా బాగా పడింది. ఇంకా దీని ఎందుకంటే వేరు వ్యవస్థ పక్కకి స్ప్రెడ్ అయినప్పుడు మీకు కాయలు కూడా బాగా పెద్దగా వస్తాయి అన్నమాట. ఇవన్నీ కూడా కాయలు ఎదురాలి. ఇది ఒక క్రాటన్. ఇది మన గ్రూప్లో తీసుకున్న బొప్పాయి. సుబ్బారెడ్డి గారు తెచ్చిందేనా? ఇది తెచ్చింది. మొక్కలు వస్తున్నాయి. వస్తున్నాయి మొక్కలు వస్తాయి. ఇదంతా చామంతి. అంతా కూడా ఫ్లవరింగ్లో మొగ్గలు బాగుంది. ఇదంతా వంకాయ. ఇప్పుడు ఏదో ఇవన్నీ కూడా వేస్ట్ అనమాట. ఏదో దొరికి ఏదో పారేసే అన్నీ కూడా ప్రతిదీ ఇది వైట్. ఇప్పుడు ఇవన్నీ కూడా చిన్నది వాటర్ బాటిల్. దీనికి కూడా పెయింట్ వేసి పారేసాం అన్నీ. అంతా గ్రీన్ కలర్ గ్రీనరీ. ఇదేమో ఇది ఒక క్రాటన్ టైప్. ఇది కూడా మంచి ఫ్లవరింగ్ వస్తుంది. ఒకసారి వెళ్ళిపోతుంది. ఇది మామిడి అల్లం. ప్రతి దాంట్లో ఇప్పుడు మీరు మామిడి అల్లం ఉంది. ఇందులో బంతి ఉంది. చామంతులు ఉంది. ఇదో కనకాంబరాలు ఉన్నాయి. మనం ఇదేంటో ఇప్పుడు ఇదే ఈ వాటర్ అంతా కూడా 2 ఉన్నాయి కాబట్టి ఇదంతా స్ప్రెడ్ అవుతుంది. పూర్తిగా స్ప్రెడ్ అవుతుంది అనమాట. అది ఎంతవరకు ఉందంటే దానికి స్ప్రెడ్ అవ్వడానికి అడ్జస్ట్ వస్తుంది. ఇది వచ్చి టమాటా వస్తుంది. ఇది చుక్కకూర. ఇదంతా ఇది అదే లింగదేవ్ ఫస్ట్ మనం మేఘాలయ తెప్పించింది. ఇదేమో మనం వట్టివేడు తెచ్చాం కదా. వట్టివేడుకి దానికోసం కూడా వాటర్ పోసి రెడ్డి గారు పెట్టాడు. ఇది కింద వస్తాను అట్లా స్ప్రెడ్ అవుతుంది. వాటర్లో ఉంది కదా బాగా స్ప్రెడ్ అవుతుంది. దానికి హోల్స్ ఉన్నాయి. ఆటోమేటిక్గా
దాంట్లో నుంచి అట్లా స్ప్రెడ్ అవుతుంది. దీనికి మట్టి కూడా పెట్టలేదు మీరు, మట్టి కూడా వేయలేదు. కొద్దిగా చాలు, అది ఆయన వేసింది సరిపోతుంది. అది అదేమో మన తామర లోటస్. అదేంటి అదే. అది అది అదేనా? దాంట్లో ఒక వెరైటీ ఇది ఇంకొక ఇది డిఫరెంట్గా ఉంది. ఇది ఓన్లీ టిప్లోనే వస్తుంది ఫ్లవర్, మామూలు దానికి మధ్యలో కూడా వస్తుంది. బాగుంది. ఓకే, దిస్ ఇస్ ఆల్సో ఇది పసుపు అన్నారు కదా, లోపల అయితే కనపడదు. బాగుంది. భలే కలర్ కూడా బ్రైట్గా ఉంది. కలర్ కూడా బాగా లైట్గా ఇది చూడండి, పట్టుకుని వెల్వెట్ టైప్. వెల్వెట్ టైప్. ఇది కూడా ఇదే పసుపు. దీంట్లో టమాటా. ఇది చెర్రీ టమాటానా? చెర్రీ టమాటా. చెర్రీ టమాటా కూడా బాగా కాయలు దీంట్లో ఉన్నాయి ఫుల్గా. ఇదేమో మునగ. మిర్చి తెచ్చి పెట్టారు, బ్రహ్మాండంగా ఇది వచ్చింది. ఇది కొద్దిగా ఎండ తక్కువ మంది, మిగిలిన అవతల ఉన్నాయి బాగా కాయలు విపరీతంగా. ఇదేంటండి ఇది ఏంటంటే అతను కట్టినప్పుడు 30 ఏళ్ళ క్రితం పైన కనుక మనం ఇంకో బాత్రూమ్ బాత్రూమ్ కోసం హైట్ లేకుండా ఉంటే కోసం డౌన్ పెట్టారు. ఇది ఏమైందంటే నేను క్లోజ్ చేద్దాం అనుకుంటే వీలు కాబట్టి, ఎందుకంటే ఇక్కడ లెవెల్ ఇచ్చి పెట్టారు వాటర్. మీరు ఎంత వర్షం పడ్డా ఎన్ని కుండీలు ఉన్నా మా దాంట్లో చొక్క నీళ్ళు ఉండవు. మొత్తం ఇటు అటు అన్నీ 3-4 ఉన్నాయి అవుట్లెట్స్. ఇది ఒకటి చూసారు, చామంతి. ఇప్పుడే మంచి ఫ్లవరింగ్ వస్తూ ఉంది. మొగ్గలు వచ్చినాయి. ఇది వంగ కూడా మంచి ఫ్లవరింగ్లో ఉంది బాగా. ఇదంతా ఇప్పుడు ఇది ఒక చెట్టు బాగా విపరీతంగా స్ప్రెడ్ అవుతుంది. ఇది ఎల్లో కలర్ పూలు వస్తాయి. ఏంటంటే కాకపోతే దీంట్లో ఉంటే మనకి ఇన్సెక్ట్స్, అది పాములు రావంటారు. పాములు కాదు, అదేంటి పాలినేషన్ పనికి వస్తుంది అంటారు. ఇది మామిడల్లం అండి. ఇదంతా మామిడల్లం. అది ఒకటి తీసుకురాదు ఆ కంద. ఇది ఆల్రెడీ కంద అయిపోయిందా? ఇది కంద తీసేది చెట్టు. ఇంకా మేము ఇంకా తొవి చూడలే. అప్పుడు ఆయన చెప్పారు కంద చెట్టు కంద. ఇదంతా పరిస్థితి. ఇది కంద. ఉంది దుంప లోపల తీయాలి. ఇంకా 1-2 ఉంటాయి. అంటే ఒకటి రాదా, 2 వస్తాయి? ఒకటే ఎన్నైనా వస్తాయి. అది దానికి స్పేస్ ఉంటే పెద్దది వస్తుంది. 2-3 పిల్లకలు కూడా వస్తాయి. అదే మొన్న చెట్టు ఇదైపోయింది అన్నారు, తీద్దామని ఎండిపోయిందా? ఎండిపోతే లాగేసి ఇప్పుడు ఇవి కూడా ఇంకా ఒక నెల ఇదంటే ఇవన్నీ హార్వెస్ట్ చేసేది. పసుపు కానీ మామిడి అల్లం కానీ చాలా పెద్దదండి. చాలా పెద్దది ఉంది. అది ఆ చివరి దాకా ఉంటుంది. అక్కడ దాకా అదంతా ఇది. ఇది జిల్లేడు. యాక్చువల్గా జిల్లేడు ఎందుకు పెట్టానంటే అదంతా ఇది బూడిద గుమ్మడి. ఇది కూడా బూడిద గుమ్మడి. ఇదిగోండి మొత్తం రెడ్డి గారు మొత్తం పెంచాడు కాయలు, బూడిద గుమ్మడికాయలు. ఇది జిల్లేడు పెట్టా. తెల్ల జిల్లేడు. ఇది తెల్ల జిల్లేడు. తెల్ల ఇంట్లోకి దేవుడికి అది ఏంటంటే మెయిన్ నా ఉద్దేశం అసలు వినాయక చవితికి అన్ని పత్రి అంతా కూడా మా ఇంట్లో తీసుకోవాలి. మారేడు అవి ఇది పెట్టాలి. ఇది ఒకటి. ఇది బటర్ఫ్లై చెట్టు అంటారు చూడండి. బటర్ఫ్లై బటర్ఫ్లై లాగా ఉంటుంది. ఇది ఇంకా చాలా బ్యూటిఫుల్గా ఉంటుంది అనమాట. మనం విత్తనాలు వేస్తే వస్తుంది, విత్తనాలు వస్తాయి. నేను చాలా మందికి కూడా ఇచ్చాను ఇది. మళ్ళీ ఈసారి ఇది ఉన్నప్పుడు మీట్లో అటు అవతల ఇంకో చెట్టుకు వచ్చినాయి, అది తీద్దాం. ఇదంతా మిర్చి బాగా బ్రైట్గా వచ్చింది చెట్టు. అసలు అదిగో ఆయన పెంచారు. ఆయన్ని
బూడిద గుమ్మడికాయలు బాగా అదే ఆ కింద నుంచి వచ్చిన చెట్టు కదా అది కింద నుంచి వచ్చి ఆ చివరి ఆ చివరి నుంచి వచ్చి ఇటు వచ్చింది. కాకర కూడా అక్కడి నుంచి ఇప్పుడు ఇటు నుంచి కాకర కింద నుంచి ఇదంతా మొత్తం ఏం కాకరండి ఇది? పొట్టి కాకర, పొడి కాకర? పెద్దవి, చాలా పెద్ద కాయలు కాయలు ఉన్నాయి. ఇదిగో అక్కడక్కడ ఉన్నాయి. పోయింది రెడ్డి గారు. అదే అవన్నీ ఇది డ్రాగన్ అండి. ఈసారి మొదటిసారి ఫ్లవరింగ్ ఇచ్చి కొద్దిగా కాయ కూడా పడ్డదండి. మొదటిసారి కదా, ఫస్ట్ టైం కాయ పోతా వచ్చింది మొత్తం ఇది కూడా ఆ బిల్డింగ్ ఈ చివరి నుంచి ఆ చివరికి అవన్నీ కూడా అది ఈసారి నెక్స్ట్ టైం మంచి ఫుల్ క్రాపింగ్ వస్తుంది అనమాట. ఇదంతా చెట్టు టమోటా. ఈ టమోటా బంతి ఒక్కోటి మామూలుగా పెరగటం లేదండి. ఇగో ఇది చూడండి ఇట్లా టమాటాలు ఇవన్నీ టమాటాలు. ఇదో మిర్చి చూసారా ఎంత అయింది చెట్టు? మిర్చి. ఇదో చెట్టు చిక్కుడు. ఇదంతా వంగ, ఇది బెండలు, ఇదేమో ఇవి సపోటా కూడా లాస్ట్ టైం 2 కాయలు ఫస్ట్ పడింది. ఇప్పుడు మళ్ళీ అంతా పోతా పిందెలు మళ్ళీ ఇది 2 years అయిందంటే సుమారుగా 2 years అయిపోయింది. ఇప్పుడే పిందెలు పడ్డాయి. పిందెలు పడుతుంది. తర్వాత ఇది ఏమనుకుంటుంది, ఇది మీరు చూడండి అసలు కాయలు చూడండి. దీని కాయలు పడిని ఆయన ఫ్రిడ్జ్లో పెట్టారు. నారింజకాయలు ఎంతంత కాయలు కాసి. లాస్ట్ టైం ఇది 50 కాయలు కాసింది. ఇప్పుడు ఓకే ఫ్రిడ్జ్లో తీసుకొచ్చాం. అది ఫ్రిడ్జ్లో ఆయన మా కోసం అన్ని దాచిపెట్టారు అన్నమాట. నుంచి పెట్టారు. ఇగో ఈ కమలాలు. కమలాలు కమలాలు బత్తాయి కాయలు లాగా ఉంది. కాదు, బత్తాయిలు అవతల ఉంది చెట్టు. మాకు బత్తాయిలు కూడా ఇది ఎన్నాళ్ళైంది కమలాలు? ఇది కూడా 2 years కాసింది. ప్రతి సంవత్సరం ఇది 2వ సంవత్సరం కాయటం. కాపు వచ్చేసింది. సెకండ్ ఇయర్కి 2 సార్లు సెకండ్ టైం బాగా ఓకే బాగుంది. ఇది యాక్చువల్గా ఏంటంటే అంతకుముందు కమలాలు మామూలుగా ఈ తోటలో కాసినట్టు కాసింది. మామూలుగా బచ్చలు అంతకుముందు కొద్దిగా కవర్ చేసి చెట్టుని కొద్దిగా పెరగనిలా, అందుకని అంతా క్లియర్ చేసి మొదలు కూడా పెద్ద లేదు. మామూలు దాదాపు 10 కాయలు పడ్డాయి. కొన్ని అయిపోయినాయి, కొద్దిగా 3 లాస్ట్లో మా కోసమని ఉంచారనమాట. ఇప్పుడు ఇది కూడా టమాటా చూడండి, పైకి కూడా అట్లా పొడుగు తీగ టమాటా అని ఈ మధ్య అలాగే వస్తుంది కదా, పన్నీళ్ళు వేసి పెంచుతున్నారు. మరి ఇదేమో బీన్స్. ఇక్కడ ఇది మన లాంగ్ బీన్స్, వైట్ కలర్, పింక్ కూడా ఉంటుంది. ఇది వైట్ది. ఇక్కడేమో ఇదేమో మన వాక్కాయ. మొన్నే కొద్దిగా 10 కాయలు పడ్డాయి ఫస్ట్ టైము. ఇంకా ఇదేమో మల్బరీ. ఇదిగో ఆల్రెడీ కాయలు ప్రతిసారి వస్తుంటే కోస్తాను, మళ్ళీ పోతాను. కింద ఉన్నాయి. కింద ఉన్నాయి ఇక మల్బరీ కాయ. బ్లాక్ అయితేనే తింటాం, బాగా పడుతున్నాయి. ఇది ఇక మిర్చి చూడండి ఎట్టుంది. మిర్చి కూడా ఫుల్గా ఈసారి. లాస్ట్ టైం మాకు తెగులు వచ్చి కొద్దిగా దెబ్బ కొట్టింది. ఈసారి బాగా ఫుల్గా ఇచ్చేసారు మిర్చి. బ్రహ్మాండం. ఇదంతా కూడా మిర్చి.